এয়া দুইখন গাড়ী আমি এতিয়া জুনুপুতো গৈ আছোঁ। আগফালে কুন্দা গাড়ী এখন সোমাই আছিলে। লাইটটো জ্বলা, চেহেৰাটো নিগল। আগফালে কুন্দা গাড়ী এখন সোমাই আছিলে তাত। সঞ্জয় ভাই ই যাব আৰু সেইখন এখন মোৰখন। এইখন কি ক'ব, বৰষুণ এনেকা দিছে। ভিডিঅ' এটা বনাই লৈছোঁ বোলো ইউটিউবত দিবলৈ। কাম নাপালিয়া। ত্ৰিপালটো ভালকৈ বান্ধিছোঁ, হ'লেও আৰু তিনিখন ত্ৰিপাল লগাইছোঁ। পানী যদি সোমাই আৰু তাৰ ওপৰত আৰু একো কৰিব নোৱাৰোঁ আৰু। সেইটো আৰু ওপৰৱালাই যদি বচাব আৰু। ঠিক আছে, এতিয়া গৈ থাকোঁ, কালি ৰাতিপুৱাকৈ দেখাম আকৌ। ঠিক আছে, বাই বাই। ভাই আছে মোৰ লগত। ঠিক আছে, গুড নাইট ফ্ৰেণ্ডছ। এয়া জুনুপুতো গৈ থাকোঁতে মোৰ লগৰ এটাৰ গাড়ী ফচি গ'ল ৰাস্তাত। তাকেই ওলাবলৈ গৈ আছে এতিয়া। এইখন গাড়ী চক इधर साइड से लाना चाहिए था। अरे साइड में उठाया था, देखता नहीं मेरा टायर का चिन्ह तो नहीं दिख रहा है। फिर देखा क्या नहीं, मेरे टायर का चिन्ह यहाँ से टांग के ढुका दिया ना। अभी क्या करेगा? वो पीछे चक्का ढुका के यहाँ घुस गया। सो दबा के निकल रहा, देखना ना। रुको वैसे जबरदस्ती मत करो गला। अरे बैग चक्का घूर रहा है, चक्का घूर रहा है तो लग गया क्या? नहीं लगा है। नहीं लगा ना बैग कर। बैक आ जाओ। बैग करने से भी चक्का तो घूर रहा है। हां बैग करना। जाम तो निकालो। जाम लगा हुआ है, लीवर तो निकालो। हां इधर में जाम लगा हुआ है, साउंड सुनो कुंडू से पातो लगी है। लीवर तो निकालो। हाथे दिन नलाबे, हाथ चपिबो। जाम निकालो। बैग दो। हाँ লাই দিলো মা এই গুটকা এই পাথৰটোৰ কাৰণে নগৈছিল। हाँ आई जा সেই পাথৰটোৰ কাৰণে যাব নোখোজিছিলে, বুজিছ? এই পাথৰটো লাগি আছিলে, লাউৰা যাব। ওলাই যাব जाओ जाओ ना, कुछ नहीं होगा, जाओ जाते रहो। नहीं रुकेगा, जाओ एकदम इधर से नीचे जाओ, और जाओ इधर में पूरा उठा के आना। उठे जाओ, मैं फिलअप उठा लो। अरे इधर से नहीं उठेगा, उठिब इधर से आओ। সি গাড়ীখন উঠাবলৈ ভয় কৰিছে, যাওঁ মই উঠাই দিওঁ। এই চোৱা মই গৈছোঁ, তাৰ গাড়ীখন মই উঠাই দিম এতিয়া। সেইফালে উঠাব, চাইড দে। गाड़ी फंस गया है, इसको निकालने का दूसरा ड्राइवर बैठ गया।
ডিকি হয়ে দিলে ওরা উঠাই দিব মাছ আছে गाड़ी उठ गया उस्ताद बहुत खतरनाक ड्राइवर है वो रोड राइडर है नाइट किंग उसका नाम জুনুকুটো গৈ আছো হাই ফ্ৰেণ্ডছ গুড মৰ্ণিং এয়া এতিয়া ৰাতিপুৱা মুকচুং সোমামগৈ এতিয়া মুকচুং টাউন পাবলৈ হ'লো মোৰ গাৰ অৱস্থা চাব নেকি কি হৈ আছে এই ৰাতি যে গাড়ী ফচিছিলে বোকা চোকা খানন্দে মেলোতে গোটেই কাপোৰ কানি লেতেৰা হ'ল এনেকুৱা নাথাকে নেকি এই বাগানত পাত তোলে मोकचुंग क्रॉस कर रहे हैं हम लोग सुबह का मौसम है ये नागालैंड देख लो पानी देख रहे हो पूरा जमा हो गया पूरे रास्ते भर गया फिर मोकचुंग टाउन आप लोग को दिखाएगा अभी तो रास्ता क्रॉस कर रहे हैं पर हम लोग नहीं पहुंचे हैं जगह नहीं आया अभी तक आ जाएगा थोड़ा देर है ঠিক আছে তেতিয়া মুকচুং টাউন গৈ পাই পিনে দেখাম তেতিয়ালৈ বাই বাই ভিডিঅ' নহয় এইকেইটা এইফালে হেৰি আছে বেৰা লগাই থোৱা আছে रास्ता
এইখন মুকচুং টাউনখন দেখুৱালোঁ আপোনালোকক থুলমূলকৈ। দেখিছে অকণমান আগত ইমান পোহৰ হৈ আছিলে, আকৌ এতিয়া ক'লা হৈ গ'লগৈ, গোটেই কুঁৱলীয়ে ভৰ্তি। আমি গৈ আছোঁ ধুনুগুটো, দুটা ভাই। এইটো হৈ গ'ল মন্দিৰ, এইটো হৈ গ'ল আচাৰ কল। এইটো টাৰ্ণিংটো একদম বেয়া টাৰ্ণিং। মা Don't you think that I can see you anxiously, trying not to catch a glimpse of me? Don't you worry, it's okay to take a peek. See the magic words now, pretty please. Yeah, you try to hide it, and you've gotten curious. So let your feelings out, stop playing dumb. 'Cause you know I am the fire, I got a feeling, oh. Don't you wanna come a little closer? Relay, relay, relay. Be may, be may. Those lips in your eyes, I'll trade it with mine. It's now or never. I'm tired of guessing, so don't you wanna come a little closer? Why are you playing cool? Just tell me what you're gonna do, boy. Take my hands, draw me close. That's when you'll hear me breathing in the most. I see the trembling, maybe come and take a dose. I might change my mind, you better hurry up. You try to hide it, and you've gotten curious. So let your feelings out, stop playing dumb. 'Cause you know I am the fire, I got a feeling, oh. Don't you wanna come a little closer? Relay, relay, relay. Be may, be may. Those lips in your eyes, I'll trade it with mine. It's now or never. I'm tired of guessing, so don't you wanna come a little closer? Come over to my side, take me for a ride. We'll live and talk, we'll scream and shout throughout the night. 'Cause you know I am the fire, I got a feeling. Don't you wanna come a little closer? Relay, relay, relay. Be may, be may. Those lips in your eyes, I'll trade it with mine. It's now or never. I'm tired of guessing, so don't you wanna come a little closer? Can't tell what is wrong or right, this feeling I have inside. Stop trying to fight, 'cause you wanna come a little closer. No doubt and you can't deny.
জনবৰ্ত টাউন এনেকৈ বৰষুণ দি আছে, গাড়ীৰ পৰা নামিবই নোৱাৰো। क्या